කේතුං කරාල වදනං චිත්‍රවර්ණං කිරිටීනම් රාණමාමි සදා දේවං විජාකාරං ග්‍රහේශ්වරං චිත්‍රවර්ණං සිරහ පාතු බාලං මේ ධූම වර්ණකಃ පාතු නේත්‍රේ පිංගලාක්ෂ ශ්‍රුතිං මේ රක්තලෝචනಃ ඥානං පාතු සදා කේතුං චින්ද්‍රකං සිංහිකාසුතಃ කණ්ඨං මේ පාතු සිකීනಃ සකන්ධා පාතු ග්‍රහාදිපා බාහුං පාතු සුරසේෂ්ඨෝ කුක්ෂිං පාතු මබෝරගහ සිංහාසනං කටින් පාතු මන්දං පාතු මහාසුරා ඌරුං පාතු මහාසීසෝ යානුනීව ප්‍රකෝපනං පාතු පාදෝච්ච මේ පුරා සර්වංගාන්තර පීඩකං යදිදං කවචං දිව්‍යං සර්ව රෝග විනාශනං සර්වස්ෘති විනාශංච ධාරයින් විජයී නරා කේතුං කරාල වදනං චිත්‍රවර්ණං කිරිටීනම් රාණමාමි සදා දේවං විජාකාරං ග්‍රහේශ්වරං චිත්‍රවර්ණං සිරහ පාතු බාලං මේ ධූම වර්ණකಃ පාතු නේත්‍රේ පිංගලාක්ෂ ශ්‍රුතිං මේ රක්තලෝචනං ඥානං පාතු සදා කේතුං චින්ද්‍රකං සිංහිකාසුතಃ කණ්ඨං මේ පාතු සිකීනං සකන්ධා පාතු ග්‍රහාදිපා බාහුං පාතු සුරසේෂ්ඨෝ කුක්ෂිං පාතු මබෝරගහ සිංහාසනං කටින් පාතු මන්දං පාතු මහාසුරා ඌරුං පාතු මහාසීසෝ යානුනීව ප්‍රකෝපනං පාතු පාදෝච්ච මේ පුරා සර්වංගාන්තර පීඩකං යදිදං කවචං දිව්‍යං සර්ව රෝග විනාශනං සර්වස්ෘති විනාශංච ධාරයින් විජයී නරා කේතුං කරාල වදනං චිත්‍රවර්ණං කිරිටීනම් රාණමාමි සදා දේවං විජාකාරං ග්‍රහේශ්වරං චිත්‍රවර්ණං සිරහ පාතු බාලං මේ ධූම වර්ණකಃ පාතු නේත්‍රේ පිංගලාක්ෂ ශ්‍රුතිං මේ රක්තලෝචනං ඥානං පාතු සදා කේතුං චින්ද්‍රකං සිංහිකාසුතಃ කණ්ඨං මේ පාතු සිකීනං සකන්ධා පාතු ග්‍රහාදිපා බාහුං පාතු සුරසේෂ්ඨෝ කුක්ෂිං පාතු මබෝරගහ සිංහාසනං කටින් පාතු මන්දං පාතු මහාසුරා. ගුරුං පාතු මහා සීසෝ යාමුනීව ප්‍රකෝපනං පාතු පාදෝච්ච මේ කුරා සර්වංගාන්තර පීඩකං යදිදං කවචං දිව්‍යං සර්ව රෝග විනාශනං සර්වස්ෘති විනාශංච ධාරයින් විජයී නරා।